운동장에는 봄바람이 불고 햇살이 금빛으로 반짝이고 있었어요. 그날의 준호와 태식은 마치 세상에 두 사람뿐인 듯 웃으며 공을 주고받았죠. 그러나 사소한 실수 하나 그리고 장난처럼 던진 한마디가 모든 걸 바꿔놓았습니다. 공이 빗나가고 누군가의 말이 오해로 번지며 둘의 표정이 굳어졌어요. 태식은 그럴 줄 알았다는 듯 씁쓸한 미소를 지었고 준호는 괜히 더 세게 돌아섰습니다. 주변에서 야, 별일 아니야라며 말렸지만 젊은 자존심은 그 말을 들으려 하지 않았죠. 준호는 공을 발로 차버리고 운동장을 떠났고 태식은 아무 말 없이 하늘을 바라보았습니다. 그날 이후 둘은 한 번도 서로의 안부를 묻지 않았습니다. 세월은 흘렀고 사진 속에서만 두 사람은 여전히 나란히 서 있었죠. 그 사진은 색이 바래고 모서리가 닳았지만 준호는 한 번도 그 사진을 버리지 못했습니다. 이른 아침 준호는 낡은 모자를 눌러쓰고 집 앞 공원으로 걸어나갑니다. 새들이 지저귀는 소리 사이로 옛 친구들의 이름이 하나씩 떠오르죠. 그 중에서도 태식의 이름이 마음속에 오래 머뭅니다. 하지만 떠올릴 때마다 준호는 고개를 살짝 저으며 생각을 밀어내요. 이제 와서 무슨 소용이 있겠어라는 말이 속으로 흘러나옵니다. 집으로 돌아와 서랍을 열면 그 안에는 낡은 사진이 여전히 자리하고 있습니다. 손끝이 닿자 사진 가장자리가 부서질 듯 흔들렸어요. 그는 잠시 사진을 바라보다가 아무 말 없이 서랍을 닫습니다. 시계 초침이 천천히 움직이며 조용한 집안의 공기를 가릅니다. 그 소리만이 세월의 흐름을 대신 알려주는 듯 했습니다. 늦은 오후 준호는 오랜만에 동창 모임이 열린다는 소식을 듣고 작은 식당을 찾았습니다. 식탁 위엔 국물 김이 피어오르고 웃음소리 사이로 옛 이름들이 오갔어요. 그러다 한 친구가 무심히 말했습니다. 태식이 알지? 병원에 누워 있다더라. 순간 준호의 손이 멈췄고 숟가락이 천천히 탁자 위로 내려앉았습니다. 머릿속이 텅 비어버린 듯 그는 말없이 잔을 바라봤죠. 다른 친구들이 그래도 한번 가봐야지라며 말을 건넸지만 준호는 그저 고개만 끄덕였어요. 집으로 돌아오니 하늘은 이미 어둑했고 창밖엔 봄비가 내리고 있었습니다. 빗소리 사이로 옛 기억이 선명히 피어오릅니다. 운동장에서 마주선 두 사람, 그리고 돌아서던 뒷모습. 준호는 창문에 이마를 기대며 긴 숨을 내쉬었어요. 미안하단 말, 왜 그렇게 어려웠을까? 그 말은 입 밖으로 끝내 나오지 못했습니다. 다음 날 아침, 준호는 낡은 외투를 꺼내 입었습니다. 손에는 오래된 사진 한 장이 꼭 쥐어져 있었죠. 버스 창가에 앉아 유리창에 비친 자신의 얼굴이 낯설게 느껴졌습니다. 창밖 풍경이 빠르게 스쳐 지나가는데 마음속은 여전히 제자리였어요. 그는 몇 번이고 손바닥에 땀이 차는 걸 느꼈습니다. 가야 하나 아니면 그냥 돌아설까? 그런 생각이 들 때마다 가슴이 조여왔습니다. 병원 건물 앞에서 한참을 서성인 끝에 그는 문고리를 붙잡았습니다. 차가운 금속의 감촉이 손끝으로 전해졌고 심장이 빠르게 뛰었어요. 간호사의 안내를 따라 복도를 걸을 때마다 오래된 기억이 되살아났습니다. 그리고 문 앞에서 그는 마침내 숨을 고르고 조용히 안으로 들어섰습니다. 병실 안 공기는 묘하게 따뜻하면서도 낯설었습니다. 침대 위의 태식은 앙상한 손을 무릎 위에 올려놓은 채 조용히 누워 있었어요. 준호는 잠시 문가에 서서 아무 말도 하지 못했습니다. 태식의 숨소리가 작게 들려올 때마다 가슴이 덜컥 내려앉았죠. 그는 천천히 걸음을 옮겨 침대 곁 의자에 앉았습니다. 사진을 꺼내 조용히 무릎 위에 올려두니 오래전 웃던 두 얼굴이 함께 비쳤어요.
태식의 눈이 아주 천천히 움직이며 그 사진을 향했습니다. 두 시선이 닿는 순간 세월의 무게가 눈빛 속에 녹아들었죠. 그때 준호는 비로소 알았습니다. 미안하단 말보다 먼저 전해야 할 건 왔어라는 그 한마디였다는 거리요. 창문 틈으로 햇살이 살짝 비쳐들며 병실 공기를 데웠습니다. 태식은 힘겹게 숨을 고르며 한참 동안 아무 말도 하지 않았어요. 준호는 조용히 그의 곁에 앉아 손등을 잡았습니다. 그 손은 생각보다 따뜻했지만 마치 오래된 종이처럼 부드럽고 얇았죠. 태식의 눈가에 눈물이 맺히자 준호는 말없이 고개를 숙였습니다. 세월 동안 쌓였던 오해와 미움이 그 눈물 한 방울에 다 녹아내리는 듯 했어요. 준호의 입에서 낮은 목소리가 흘러나왔습니다. 미안했네. 그리고 고마웠네. 태식은 미소를 지으며 아주 작게 고개를 끄덕였어요. 그 순간 창밖에서 새소리가 들려왔습니다. 마치 오랜 시간 멈춰 있던 계절이 다시 흘러가기 시작한 것처럼요. 며칠 뒤 태어난 태식은 준호의 부축을 받으며 공원 벤치에 앉았습니다. 바람은 부드럽게 불었고 벚꽃잎이 흩날리듯 떨어졌어요. 멀리 보이는 운동장은 두 사람의 젊은 시절을 그대로 담고 있는 듯 했습니다. 태식은 천천히 고개를 들어 그곳을 바라봤습니다. 준호는 말없이 미소 지으며 옆에 앉아 있었죠. 그들은 아무 대화 없이 그저 한참 동안 같은 풍경을 바라봤습니다. 태식의 손이 준호의 손등 위에 포개졌고 그 온기가 묵묵히 전해졌습니다. 준호는 그 따뜻함을 느끼며 조용히 눈을 감았습니다. 한때의 오해가 이 늦은 오후의 바람 속에서 완전히 사라지는 듯 했어요. 둘은 말없이 약속했습니다. 남은 날들만큼은 서로에게 따뜻한 봄으로 기억되겠다고요. 몇 달이 흐른 뒤 준호는 작은 책상 앞에 앉아 펜을 들었습니다. 편지지 위에는 태식의 이름이 또박또박 적혀 있었어요. 그는 천천히 글씨를 써내려갔습니다. 그날 운동장에서 웃던 내 얼굴이 아직도 눈에 선하네. 나는 늦게나마 내 마음을 전할 수 있어서 참 다행이었네. 글씨는 삐뚤고 흔들렸지만 마음만큼은 단단했죠. 편지를 봉투에 넣으며 준호는 하늘을 올려다봤습니다. 그 하늘 어딘가에서 태식이 여전히 웃고 있을 것 같았어요. 바람이 불어 창가의 커튼이 살짝 흔들렸습니다. 그 바람 속에서 들려오는 듯 했죠. 준호야, 이제 됐어. 준호는 조용히 미소 지으며 눈을 감았습니다. 그의 곁에는 두 사람의 젊은 시절이 담긴 낡은 사진 한 장이 놓여 있었습니다.